CEM Tuliram Ronghang arideng pen Kopili aroi athak akimi Sildubi adalong apharman long-e kesongpon. West Karbi Anglong Kheroni thana kaparlo Sildubi along monit atum kopu-an asengkan pen lone kachonghong pen pini niphai nerkep arni CEM Tuliram Ronghang arideng pen Kopili aroi athak akimi adalong along-e kesongpon along labangso aputhak haladak arat atum aseng kacheparong rinti. Lapen labangso adalong MLA kilik jutdet pen aphi anujok kesongponji aphan lamchak kachepi tekang. Lapen labangso adalong kasemarponji aphan 3861 crore atangka kepa-ikponji aphan pachinipon. Lapen labangso atovar ke Hojai pen Kheroni Jengkha kacheleng atovarpi si chemanponpo. Lapen beha bepar kachoklemponji atum pusitame tebok hetpo, kachojor kacholang ahormu pusitame ahokpet ador longponpo pusi haladak arat atum chethan pre pusi nelitum News Fast Karbi Anglong pherangke Rensing Teron pen birta nangpale. যদি আমাক সহায় কৰে ভোট দিয়ে, পাৰ্চেণ্টেজ যদি ইয়াত ভোট দিয়ে, ইয়াত গোটেইখিনি ইয়াত শিলডুবি এৰিয়া চুকে কোণে গোটেইখিনি এটা বছৰৰ ভিতৰতে ৰাস্তা পদূলি গোটেইখিনি সম্পূৰ্ণ হ'ব। ব্লেক টপিং ৰাস্তা। হ'বনে নহয়? ভোট দিবনে নিদিয়ে আকৌ ঠিক নাই। সেইটো দিব বুলি হাত টানে, ক'ত দিব পাৰিব তই? সেইটো তই ভিনি বেলেগ টাইমৰ পৰা ভোট দিবি আৰু। দিব? সেইটো দিব? আচ্ছা, দিব বুলি কৈছে দে। আপোনালোকে চিন্তা কৰিব নালাগে। আমি ইয়াত যিমানখিনি সকলো জাতি জনগোষ্ঠী আছে, ইয়াত কাৰ্বি আছে, বিহাৰী আছে, গোৰ্খা আছে, আৰু বেংগলী আছে, সকলো জাতি জনগোষ্ঠী ইয়াৰ আগৰ পৰা আছে, এতিয়াও থাকিব। আৰু আমি একেলগে থাকিম, একেলগে মিলি জুলি থাকিম। ইয়াত ভাজন কৃষ্ণ ডাঙৰীয়া থাকিব, পৱন কুমাৰ ডাঙৰীয়া থাকিব, ৰেমসিং বে ডাঙৰীয়া থাকিব। একেলগে থাকি আমি টিম কাৰ্বি আংলং হিচাপে থাকি ইয়াত ডেভেলপমেণ্ট কাম কৰিম বুলি মই আপোনালোকক প্ৰতিশ্ৰুতি দিছোঁ। সন্মানীয় ৰাইজসকল, বেলেগ কাৰ্যসূচী আছে, আপোনালোকৰ আশীৰ্বাদ আৰু মৰম আৰু সহায়িকা কৰিব লাগে। সেই ব্ৰিজটো কিমান? টোটেল 1 কোটি, 2 কোটি নহয়, গোটেইখিনি প্ৰজেক্ট আছে 74 ক্ৰ'ৰ। কিন্তু সেই অকল ব্ৰিজটো আছে আপোনালোকৰ 38 ক্ৰ'ৰ 61 লাখ 32 থাউজেণ্ডৰ টকা এইটো। সেই অকল ব্ৰিজটো। ইয়াৰ পিছত আকৌ ৰিটেইনিং হ'ব, ৰাস্তা হ'ব, তাৰপিছত আকৌ এইপিনে ড্ৰেইন হ'ব, ফুটপাথ হ'ব, গোটেইখিনি কাম সম্পূৰ্ণ কাৰণে 74 ক্ৰ'ৰ্ছত সেইটো। কিন্তু এতিয়া ব্ৰিজ চৰকাৰে 38 ক্ৰ'ৰ, আপোনালোকে 38 ক্ৰ'ৰ আমাৰ, 38 ক্ৰ'ৰ 61 লাখ 32 থাউজেণ্ড। আৰু সেই গোটেইখিনি কাম সম্পূৰ্ণ হ'ব। আমি হোজাই, হাওৰাঘাট আৰু ডিফু যোৱা ৰাস্তা আমি সুবিধা হ'ব। আমি সেই শিলডুবি ৰাস্তা বহুত দিনৰ পৰা ৰাইজৰ আশা আকাংক্ষাবিলাকক পূৰণ হ'ব। আপোনালোকে চিন্তা কৰিব নালাগে। আপোনালোকৰ আশীৰ্বাদ, মৰম, সহায় সহযোগিতা আমি সদায় বিচাৰোঁ। তাৰ কাৰণে আপোনালোকে চিন্তা কৰিব নালাগে। আৰু চৰকাৰৰ আঁচনি যিবিলাকৰ পোৱা নাই, অৰুণোদয়ৰ পৰা আৰম্ভ কৰি ৰেচন কাৰ্ড, আজিকালি ৰেচন কাৰ্ড আপোনালোকে মুখ্যমন্ত্ৰী মহোদয়ক বহুবাৰ একেলগে যিহেতু মই আছো, মই দেখিছো তেখেতৰ যিটো প্ৰচেষ্টা, সেই সময়ছোৱাত কেনেধৰণে এই স্কিমটো পাৰ্চু কৰিছে, কেনেধৰণে আমাৰ চৰকাৰৰ ঘৰত আমাৰ এই আঁচনিটো হৈ উঠক বুলি প্ৰচেষ্টা চলাইছে। গতিকে নিশ্চিতভাৱে আমি সকলো ৰাইজে আমাৰ মাননীয় CEM ছাৰৰ বাবে নিজৰ ঠাইৰ পৰা থিয় হৈ জোৰদাৰ হাত চাপৰিৰে আমি তেখেতক শলাগ ল'ম। আমি সকলোৱে হাত চাপৰি মাৰি আমাৰ CEM ছাৰক আমি ধন্যবাদ জ্ঞাপন কৰিম। Thank you. Pen local hisap pen itum pen ening karong, karong karong ilo. Athe Congress atum dak 70, 60 years around that kon dolong aphan memorandum pidunlo sita alanglitum ano chevarve sita pini BJP sorkar kelang loge loge, Assam along, Doctor Himanta Biswa Sarma kevang loge loge ilitum la, itum local MLA Sir Rupsing Teron kabor-i lapen itum kachinghon nai Karbi Anglong Autonomous Council CEM Doctor Tuliram Ronghang kabor-i ajoine pen laso adolong ne vanpipon ilitum local bang itum Kopili homosti itum Karbi Anglong arat ahoi pen itum karongpiklo pusi itum pini dak local ahoi pen itum karongdunlo pen itum chepaklang. Laso dolong kedo pen ko-an atum ali? Laso dolong kedo pen ilitum chetheklong, dopik pusi chetheklong, karon tovar le mesenlo, dolong tovar le mesenlo pusi kachingthur asai ke dak dopik, athe itum dak Karbi Anglong, West Karbi Anglong ke itum Hojai a-town pen tebok helo, laso itum beha bepar choklem ita itum Hojai pen tebok ali dopik pusi local ahoi pen mane ning cheparonglo, chepaklanglo lapen. কমিটিখনৰ নাম হৈছে नश्चक्राजरसन्तनो नाम पुत्राः स्वयत्र पितरो भवन्ति मानो रड़ा शतायुर्गन्तो धौरदीति रत्नरीक्षमदीति माता सपिता सपुत्र विश्वे देवा। গতিকে আপোনালোকে তাতে গৈ থাকক। पंचजनादीति। ओम धौ शांति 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 रत्नरीक्ष शांति क्षमा शांतिरेधि समे हर्षे ततोऽहं क्रोशन्नं प्रजाभ्यो सुशांति भो नमः। Sir, sir. হ'ব, এইটো ল'ব লাগিছিল। Sir, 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 sir. ना देखो। जय श्री राम। মই এইফালে।